전자레인지에 돌리면 안 되는 음식. 첫째, 달걀입니다. 껍질이 있는 달걀을 전자레인지에 돌리면 내부 압력이 급격히 상승해 터질 위험이 있습니다. 이는 청소가 어렵고 위험할 수 있습니다. 둘째, 포장된 가공식품입니다. 플라스틱이나 금속 포장재는 전자레인지에서 사용하면 안 됩니다. 이런 포장재는 열에 의해 유해 물질을 방출하거나 심지어 불이 날 수도 있습니다. 셋째, 과일입니다. 특히 포도나 베리류 같은 작은 과일들은 전자레인지에서 과열될 경우 폭발할 수 있습니다. 이들 과일은 고열에 노출될 때 내부에서 수분이 급격히 팽창해 폭발할 위험이 있습니다. 넷째, 물을 다시 데우는 것은 주의해야 합니다. 전자레인지에서 너무 오랫동안 물을 가열하면 과열 상태가 될 수 있습니다. 이 상태에서 물은 실제로 끓지 않지만 작은 움직임에 의해 갑자기 끓어오르면서 화상을 입을 위험이 있습니다.